채워서 물을 안 주면 제주가 딱 봉출이고 있어요. 저장해놓은 물을 딱 머금고 있다가 겨울에 제주가 알아서 한다. 이거 또 찍네. 시골은 여유롭고 마음이 차분해지면서 여기서 이사 오시 하시거든요. 여기서 살고 싶네. 저기 비닐하우스에다 침대 안고 다녀요. 아 침대 전화놓고 같이 자자고요. 이거 국제구나. 같이. 한 5분만 더 넣어놔요. 무서워서 못 내려오고. 초롱이는 뭐를 안 먹고 우리 푸들은 얼마나 식탐이 많은 거. 아이고 이제 잘생겼다. 끄집어낼까? 이거 욕을 하게 끄집어. 이것도 주고 있어. 아따 만나겠다. 빨리 어디서 은재 씨? 응? 아 만나겠네. 참으로 만나겠다. 오, 또 진짜 만나겠다. 야, 약게 냄새가 확 난다. 응. 자, 빨리 먹어 있어, 진짜. 뜨끈뜨끈할 때 있어. 여기서 드세요. 뜨끈뜨끈할 때 드세요. 이것도 밖에 보는 거예요? 응. 사진 거예요? 전부 다 농사진 겁니다. 네. 뭐가 아닌가. 이건 뭐지? 마늘종. 응? 마늘종. 오세요. 네, 여사. 오세요. 밥도 줘요. 밥도 줘요. 밥도 줘요. 야, 초등학생 같다. 밥 줄라 했어요. 밥 좀 주세요. 밥 줄라 했어요. 맛있지? 이거 봐. 알았어. 이것도 너무 쌈친게는 맛있다. 너무 쌈친게 물컹해서 팔더라고. 물을 주러 안 마시나? 아니. 골든 타임 있어. 응. 그래요?
물로 삐면 맛없어 이게. 너무 물은깨나 쫀득쫀득 쫀득쫀득한 게 없고 물크덩물크덩하니 파이라. 행복해. 이것도 맛있네요. 어떻게 이렇게 고사리도 들어갔나? 고사리 어. 어디에? 여기. 고사리 안 들어간다. 진짜 고사리 같아. 고사리 맛이. 고사리 같다. 그러니까 맛도 고사리. 응. 그래, 수육이 이 안에 수분이 쭉 나오는 이리 때의 맛이지. 너무 물이 빠진 게 맛없더라고. 물이 질끈질끈 나야 되나? 응, 엊그지 삶아 놓게는 너무 물로 삐지 그자. 맛있대. 아, 그때는. 야, 이거. 다 저런 쟤도 많다, 지금. 걸라. 응. 먹어라, 지금. 응. 아니, 장미 씨는 고기 좋아한단다. 응. 어. 응. 먹고 드실게. 진짜 고기 좋아한다. 오늘 사는데. 응? 오늘 사. 오래 살아야 됩니다. 맛있겠다. 앉아. 조금 서 있을래. 앉아버리면 알았어. 아. 낮에 일하고, 저녁에 딱 이게 먹기 딱 맞네. 우리 일반 집에서는 수육 삶아 먹으려면 되게 불편하단 말이야. 큰 솥도 있어야 되고 부딪혀야 돼서. 이거 야외 딱 여기 있으니까. 응. 진짜 만나면 다 썼지. 응. 김치가 예술이네요. 응. 정말로. 맞아 맞아. 이거 우리 엄마 맛이네. 응. 신기하네. 아, 대박. 은지 씨 밥 더 먹어요. 잠깐만 사주만 하면. 더 먹어. 끓이면 못 되나. 한참 지금 돌도식을 몰라요. 아, 물이 질질한다, 야. 이리 딱 써. 이리 돼. 이 정도 돼. 육즙이 딱. 안 말르고 딱 나온. 이런 게 맛이. 아, 이제 됐다. 앉아라. 이제 좀 앉아라. 먹어라, 좀. 아. 똑같이 얘로 태어났는데 팔자가 틀려. 그죠? 사람도 그러듯이. 응. 어쩔 수 없어. 그래. 지 엄마인데 엄마하고 그러게 딸하고 참. 팔자가 이렇게 달려. 그거 보면서 흐뭇할 거구만 자식이 잘 사니까. 그지? 지 엄마가 볼 때. 생각 있으면 행복하게 생각을 해야지. 제 새끼가 저렇게 가서 대우를 받고 사는 거. 내가 배부른 것보다 더 배부를 것 같은데. 아유 징하게 만나네. 시골에서 요 와서 소나무를 보면서 이리 앉아 밥을 먹을 줄 누가 알았더니. 무는 거예요? 응. 이게. 진짜 요래가 밥 먹지. 신선이 따로 없죠? 누가 생각도 안 해. 진짜. 아니, 마음속으로 항상 이런 생각을 꿈꾸셨겠죠. 저 꿈꿨다. 그러니까 이루어지는 거지. 나도 어릴 때부터 주택에 살 거라고 맨날 그렇게 하니까. 그리고 주택에 살게 되게. 근데 거기는 살아놓고
그때 고기는 사놔놓고 몸이 보내서 마음이 아프더라고 내가. 근데 뭔다고 못 먹노? 나는 자기 해야 하려고 먹는데. 그날 쌀만 몰라 한 게 아니고 아, 한 수박 더 놨어요 내가. 너무 짜볼까봐. 위에 어디서 비가 왔어 그날. 뭐 싸움 먹는데. 그래갖고 어제 몽골가 있는 줄도 모르고 수육 싸면 물어오라고 전날 한 끼는 몽골이라더라고. 아니 그때 급하게 밤비에 들어왔지. 그래 보가지고 또 그러나. 우르 샀어. 언제 너는 확정이 됐나? 아직 이제 요번에 그 사람들이 내려서 이제 얘가 좀 온다 이게네. 뭐 유동실도 보고. 아무래도 하우스나 뭐 농업 기술은 우리 한국이 발달되어 있으니까. 이 고기가야 진짜 이 참 맛있는 고기네 이 고기가. 그래요? 중간에 딱 고기 이 살점이 딱 고기 딱 뺏겨갖고 그러네. 그냥 그것도 있고, 음. 기름 그것도 있고. 응. 자기 봐봐라 여기 가운데 딱 고기가 딱 뺏겨 있다 이거. 아, 그래. 응. 마블링처럼. 오늘 보이고. 딱 이거 딱 뺏겨 있고 여기도 고기 뺏겨 있고 중간에 딱 삼겹 있고. 그 부장님이 사놓고 간 게다 이거. 쳐다보. 또 부장님은 또 웬만한 거는 또 잘 안 먹잖아. 비싼 거만 또 먹는다더라고. 아 그래서 내가 오늘 고기 사오지 말라 했는데 문재씨한테 엄마한테 쳐다보. 있다고. 소다야, 엄마.